మనుషులు డబ్బులు ఉన్నటువంటి వారికి ఒక విలువ ఇస్తారు, డబ్బులు లేనిటువంటి వారికి ఒక విలువ ఇస్తారు. డబ్బులు ఉన్నటువంటి వారిని ఎక్కడ కూడా వారి గౌరవాన్ని దెబ్బతీయొద్దు, అలా అని డబ్బు లేనిటువంటి వారిని హీనపరచవద్దు. పేదవాడికి, డబ్బు లేనిటువంటి వాడికి ఒక పలకరింపు చాలు, ఆప్యాయతగా వాడి భుజం మీద చేస్తే చాలు, వారి మాటలు వింటే చాలు, వారి బాధలు వింటే చాలు. కానీ బాధకరమైన విషయం ఏమిటంటే కొన్ని సంఘాలలో వారి మొర వినేవాడే లేడు, వాడిని పట్టించుకునేవాడు లేడు. ఫస్ట్ సొంత వారు గాని, చివరికి సంఘములో కూడా బాధ అదే. మీకు నేను మనవి చేసేది ఏమిటంటే, ఎవరైనా కష్టాల్లో ఉన్న పేదవారు ఉంటే వారు చెప్పింది కాస్త వాళ్ళ బాధలు వినండి, వారి కష్టాలు వినండి. వారిని ఏం పర్వాలేదు, సంఘము నీకు తోడుందని చెప్పండి, దైవజనులు నిన్ను ఆదరిస్తారని చెప్పండి, నీ కొరకు ప్రార్థన చేస్తారని చెప్పండి, వారిని ధైర్యపరచండి. అంతేగాని డబ్బు లేనటువంటి వారిని హీనపరచకండి. ఓకేనా? ఎందుకంటే ఈ రోజు డబ్బు లేనటువంటి వాడు రేపొద్దున దీవెన చేత నింపబడితే నింపబడడా?